దీర్ఘకాలికంగా ఉన్నటువంటి దగ్గును తగ్గించడానికి ఆయుర్వేదంలో ఒక చక్కని చిట్కా ఉంది. అదేంటంటే ఒక 2 చెంచాల ఆవ నూనెని గోరువెచ్చగా చేసి రాత్రి పడుకునే ముందర ఛాతీకి, గొంతుకి, అలానే అరికాళ్ళకి రాసుకొని ఉండాలి. ఉదయాన్నే లేవగానే గోరువెచ్చని నీళ్ళతోటి కడిగేసుకోవాలి. ఇలా చేసినట్లయితే దీర్ఘకాలికంగా ఉన్నటువంటి జలుబు, దగ్గు తగ్గుతుంది. అలానే ఊపిరితిత్తులు కూడా చక్కగా పనిచేస్తుంటాయి. సో ఈ వింటర్ సీజన్లో కానివ్వండి, వర్షాకాలంలో వచ్చేటువంటి దగ్గు, జలుబుకి ఇది ఒక చక్కని పరిష్కారం అని